ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މިއަދުގެ ޕްރޮގްރާމާއެކީ ވެސް މި ބައްދަލުކުރަނީ އަޅުގަނޑު އަސްމާ މޫސާ. މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ ދޭހާގެ ފުރަތަމަ ފިލާވަޅު. މުދައްރިސެއްގެ ގޮތުން ޕްރޮގްރާމްގަ ފިލާ ނަންގަވާ ދެއްވާނީ ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ދަރިވަރުންނަކީ އިބްރާހިމް އީލާން އަދި ޔޫސުފް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ކުދިން ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހި، ރަނގަޅު. މިއަދުގެ ފިލާވަޅު ވެސް މި ޚާއްޞަކޮށްލަނީ އެސްއެސްސީ އިމްތިޙާނަށް ތައްޔާރުވަމުންދާ ގްރޭޑް 9 އަދި 10ގެ ދަރިވަރުންނަށް. މިއަދުގެ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ ނާހި މިސް. އަދި އަޅުގަނޑު އީލާން. އަދި އަޅުގަނޑު ޔޫސުފް. ދެން ހިނގާ ހުރިހާ ކުދިން މިއަދުގެ ފިލާވަޅަށް ދަމާ. މިއަދުގެ ފިލާވަޅަކީ މީ ދޭހަޔަށް ޖަވާބު ދިނުމަށްޓަކާ މަސައްކަތް ކުރާނެ ގޮތްތަކެއް އަހަރުމެން މި ބަލާލަނީ. ތިޔަ ކުދިން ދޭހައޭ ބުނީމަ ދޭހަޔާ މެދުގަ ކިހިނެއްހޭ ދެކެނީ؟ ތިޔަ ކުދިން ކަންތައް ކުރަނީ ކިހިނެއް ހެއްޔޭ ދޭހަޔަށް؟ ޢިލްމީ ދޭހައެއް ނަމަ އަޅުގަނޑުމެން ފުރަތަމަ ސުވާލުތައް ކިޔުމަށް ފަހު ޢިލްމީ ދޭހަ ކިޔާލަނީ. ދެން؟ އަޅުގަނޑު މި ދޭހަ މި މަތިމަތިން ކިޔާލުމަށްފަހު ދެން ސުވާލުތަކަށް ޖަވާބު ދޭން. ސުވާލުތައް މަތިމަތިން ފުރަތަމަ ކިޔާލަނީ. ކިޔާލާފަ ދެން ޖަވާބު ދެނީ. ނޫން، ނޫން، ނޫން. ދޭހަ މަތިމަތިން ކިޔާލާފަ ދެން ސުވާލުތަކަށް ޖަވާބު ދޭތޯ ބަލަނީ. ދެން އެ ޖަވާބު ނުލިބިއްޖެނަމަ އަނެއްކާ ދޭހަ މިހެން މަތިމަތިން އަނެއްކާވެސް ކިޔާލަނީ. އެންމެ ގިނަ ކުދިންނަށް އަބަދުވެސް ޓެސްޓުގަ އެންމެ ބޮޑަށް ނުބައިވާ އެއް ސުވާލަކީ އަސްލު ދޭހައިގެ ސުވާލު. މީ ދޭހަޔަކީ މީ ތިޔަ ކުދިންނަށް އެންމެ ގިނަ މާކްސް ލިބޭ ސުވާލު. އެހެންވީމަ ވަރަށް ބޮޑަށް ފަރުވާތެރިވާން ވާނެ. ކޮންމެ ދޭހަޔަކަށް ވެސް އޮންނާނީ އެކަށީގެންވާ މާކްސް ކަނޑައަޅާފަ. އެހެންވީމަ މާކްސް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނީ ހަމަ ތިޔަ ކުދިންގެ ހުރިހާ މުދައްރިސުން ވެސް ވިދާޅުވެދެއްވާނީ އެއް ކަހަލަ ވާހަކަތަކެއް. އެ ވާހަކަތައް ހަމަ އަޑުއަހައިގެން އެގޮތަށް އަމަލު ކުރީމަ ރަނގަޅުވާނެ. ދެން ތިޔަ ކުދިންނަށް ދެންމެ އެ އަޑު އިވުނީ އަދި އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެހެންވީމަ، އެ ކުދިން މަސައްކަތް ކުރާ ގޮތްވެސް ޖެހޭނީ ބަދަލުކޮށްލަން. އަދި ތިޔަ ކުދިން މަސައްކަތް ކުރާ ގޮތްވެސް އެ ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނީ. ކިޔުމުގަ ސަމާލުކަން އެބަ ދޭން ޖެހޭ. ކިޔުމެއްގަ އޮވޭ ސްކިމިންނާ ސްކޭނިންނާ. ކޮބާ ސްކިމިންނަކީ؟ ސްކިމިންނަކީ މަތިމަތިން ކިޔުން. މަތިމަތިން ކިޔުން. ސްކޭނިންނަކީ؟ ލިޔެފަ ހުރި ހުރިހާ އެއްޗެއް ދޭހަވަންދެން ކިޔުން. އަޑުއަހާ ކުދިންނަށް ވެސް އެނގޭނެ. އަދި މިތާ މިތިބި ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ. މިސާލަކަށް ސްކޭން މި ކުރަނީ ކީއް ކުރަންކަން. ބަލިވެއްޖެއްޔާ ބަލިމީހާ ދައްކާފަ، ދެން މި އެ ބަލީގެ މައުލޫމާތު ދީފަ، ޑޮކްޓަރުން އަނެއް ފަހަރު އެބަ ބައްޔަށްޓަކާ ބައެއް ފަހަރު ބައެއް ކަންތައްތައް ދިމާވީމަ އެބަ ސްކޭން ކުރޭ. ކީއްވެގެން މި ސްކޭން ކުރަނީ؟ ވީހާވެސް ބޮޑަކަށް ރަނގަޅަށް ބެލުމަށްޓަކާ. އެހެންވީމަ، ސްކޭނިންނަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ކިޔުމުގަވެސް ހަމަ އެގޮތަށް ސްކިމް ކުރަމުން ކިޔާ ކަހަލަ އެއްޗެހި ހުންނާނެ، ސްކިމް ދެން ސްކޭން ކުރަމުން ކިޔާ ކަހަލަ އެއްޗެހި ހުންނާނެ. އަހަރުމެން އެންމެ ފުރަތަމަ ދޭހަ ލިބުނީމަ، އޭގަ އޮތީ ކޮން ވާހަކައެއްކަން ދެނެގަތުމަށްޓަކާ މަތިމަތިން މި ކިޔާލަނީ. އެއީ ސުވާލުތަކަށް ޖަވާބު ދޭކަށް ނޫން. ދެން މި އޮންނަނީ ސްކޭން. ސްކޭން ކުރަން މި ޖެހެނީ އަހަރުމެން އެއްކަލަ ސުވާލުތަކަށް ޖަވާބު ދިނުމަށްޓަކާ މަސައްކަތް ކުރާ އިރުގަ ދެން ކޮންމެ ސުވާލެއް ނެގިދާނެހެން އޭވާ ބައި ވަކިކޮށްލާފަ އެ ބައެއް ހަމަ ރަނގަޅަށް ދެނެގަންނަން އެގޮތަށް ކިޔަން ޖެހޭނެ. އެހެންވީމަ، ވަރަށް ގިނަ ފޮތްތަކުގަ އަދި ތިޔަ ކުދިންގެ ފޮތުގަ ވެސް ހުންނާނެ ލިޔެފަ މި މައުލޫމާތުތައް. މީ އާ މައުލޫމާތުތަކެއް ނޫން. އެހެންނަމަވެސް އަދި ހަނދާން އާކޮށްލަ ދޭން ވެގެން މިސް މިގަޑީގަ ހަމަ ތިޔަ ކުދިންނާ މި މައުލޫމާތުތައް ހިއްސާކޮށްލާނަން. މިސާލަކަށް ކިޔުމުގަ ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ފަރުވާތެރިކަމާއެކީ ވިސްނަމުން ކިޔުން. ފަރުވާތެރިކަމާއެކީ ވިސްނަމުން މި ކިޔަނީ ސްކޭން ކުރުން. އެހެންވީމަ ވަރަށް ފަރުވާތެރިކަމާއެކީ ކިޔަންވާނީ. ކިޔާ އެއްޗެއް ދޭހަ ކުރަމުން ކިޔުން. މީ ވެސް އަނެއްކާ ސްކޭން ކުރުމަށް ދާ އެއްޗެއް. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހުންނާނީ، ދެން އޮންނަ ކަމަކީ ފުން ބަސްތަކުގެ މާނަ އަމިއްލަ ތަސައްވަރު ކުރަމުން ކިޔުން. ތަސައްވަރު ކުރުމަކީ ކޮބައިކަން ތިޔަ ކުދިން އެނގޭތަ؟ ތަސްވީރެއް ކުރަހާލީމަ އެ ފެންނަ ފެނުން އެގޮތަށް ތިކުދިންނަށް އެ ބަހެއް ބޭނުން ކުރީމާ މިތަނަށް އެ ބަހުން މާނަ ކުރެވޭ މާނަ އެނގެންވާނެ. ދެން ޕެރެގްރާފްތަކުގަ ކޮންމެ ޕެރެގްރާފެއްގަ އޮންނާނެ މައިގަނޑު ބުނުމެއް. އެ ބުނުން ވާނެ ތިޔަ ކުދިން ހަމަ ފާހަގަކޮށްލަން، އަންޑަލައިން ވެސް ކޮށްލުން ރަނގަޅު. އެ އަސްލުގަ މިގޮތަށް ހަދާ ކަމަށް ވާނަމަ، ދެން ސުވާލުތަކަށް ޖަވާބު ދޭން ފަށަން ވަރަށް ފަސޭހަވާނެ. ޕެރެގްރާފްތަކުގެ މައިގަނޑު ބުނުމަށް އަމާޒުވާ ގޮތަށް ދައްކާފަ ހުންނަ ވާހަކަތަކުގަ ހުންނާނެ ބައެއްފަހަރު ހެކިތަކާ އެއްކޮށް ގެނެއްސަ. ބައެއްފަހަރު އެ ހެކިތައް ވަރަށް މުހިއްމުވާނެ. އެހެންވީމަ އެ ހެކިތައް ވެސް ވާނެ ތިޔަ ކުދިން ކިޔާއިރު ފާހަގަކޮށްލަން. ދެން ވިސްނަންވާނެ މުޅި ލިޔުން ކިޔާލީމަ ދޭހަވަނީ ކޮންކަހަލަ މެސެޖެއްތޯ. ހިނގާ އަހަރެމެން ބަލާލަން ލިޔުމެއްގަ އެ ދޭ މެސެޖަކީ ކިހާ މުހިއްމު ކަމެއްތޯ. ނޫނީ އެ ލިޔުމެއް ކިޔާ ނިމުނީމާ އަހަރެމެންނަށް އެބަ ވިސްނޭތޯ ލިޔުންތެރިޔާ ވާހަކައެއް ބުނަން އުޅުން ކަން، އަހަރެމެން ކައިރީގަ ބުނަން އުޅުނު ވާހަކަ ބުނެދީފަ އެބައޮތްކަން. އެހެންވީމަ މިކަން ކުރުމަށްޓަކާ ފުރަތަމަ މި ބަލާލަނީ 2024 ވަނަ އަހަރު ޕަބްލިކް އެގްޒަމިނޭޝަންގެ ޕޭޕަރުގަ އޮތް ދޭހައިގެ ސުވާލަށް. ދެ ދޭހައެއް އޮވޭ. އެއް ދޭހައަކީ އިލްމީ ދޭހަ. އިލްމީ ދޭހަ ހަދާއިރުގަ ވެސް ހަމަ މިގޮތަށް ކިޔާނީ. ދެން އޮންނަނީ އަދަބީ ދޭހަ. އެ ދޭހަ ހަދާއިރު ވެސް ހަމަ އެގޮތަށް ކިޔާނީ. މިއަދު މިސްމެ މިގަޑީގަ ތިޔަ ކުދިންނަށް މި ހިއްސާކޮށްލަނީ އިލްމީ ދޭހަ. އެހެންވީމަ ޔޫސުފް ހިނގާ ކިޔަމުންދާ އިރުގަ ލިޔުމުގެ ހުރި ތަންތަނުގަ އަންޑަލައިން ކޮށްލަމުން ދާތި. އިލާން ވެސް ތައްޔާރުވާތި. އަޑުއަހަން ތިބި ކުދިން ވެސް ވަރަށް ރަނގަޅަށް އަޑުއަހާތި. ނޭނގޭ ބަހެއް އޮތިއްޔާ ވާނެ އަންޑަލައިން ކޮށްލަން. ދެން އެ ބަހަށް ހަދާނެ ގޮތް އަހަރުމެން ވާހަކަ ދައްކާލާނީ ފަހުން. އެހެންވީމަ ފުރަތަމަ ހިނގާ ކިޔަމާ. އަދުގެ ޅަދަރީންގެ ހިތްތަކުގަ ގައުމީ ލޯބި އާލާކުރުން. ގަހެއްގާ ރަނގަޅު މޭވާ އަޅާނީ އެ ގަހަކަށް ރަނގަޅު ކާނާއާ ސާފު ފެން ދެވިގެންނެވެ. ހަމަ މި ބީދައިން ގައުމެއް ކުރިއަރާ ތަރައްގީވާނީވެސް އެ ގައުމެއްގެ ޅަޖީލަށް ގައުމިއްޔަތުގެ ކާނާ ފިސާރި ރަނގަޅަށް ދެވިގެންނެވެ. މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހި ބަހާ ސަޤާފަތާ، އާދަކާދަޔާ، ދިވެހި ތާރީޚް އަންގައިދެވިގެންނެވެ. މިހެން މިކަން ކުރެވިއްޖެ ނަމަ، މިއަދުގެ ޅަޖީލުގެ ކޮންމެ ކުއްޖެއްގެ ވިންދުގާ ޖަހާނީ ޙުއްބުލް ވަޠަންގެ މަތިވެރި ލޯތްބެވެ. މި ލޯބި ނެތްނަމަ، ގައުމުގައި ހަމަޖެހުމެއް، ޞުލްޙަވެރިކަމެއް ނޯންނާނެއެވެ. ދިވެހިވަންތަކަމެއް، ދިވެހިވަންތަ ސިފަތަކެއްވެސް ނުމެ އޮންނާނަމެވެ. އެހެންކަމުން މިއަދުގެ ޅަޖީލުގެ ހިތްތަކުގަ ގައުމީ ލޯބި ފިސާރި ރަނގަޅަށް އުފައްދާދޭން ޖެހެއެވެ. މިކަމަށް އިހްމާލު ވެވިއްޖެ ނަމަ، ރަނގަޅު ކާނާ ނުލިބި، ގަހުގަ މޭވާ ނުގަންނަ ފަދައިން، މިއަދުގެ ޅަޖީލުގެ ހިތްތަކުގަ ގައުމިއްޔަތުގެ ވިންދެއް ނުޖަހާނެއެވެ. ތިޔަ ކިޔުނީ ޕެރެގްރާފު ކިތަކެއް؟ އެކެއް. އެކެއް މިކީ. ދެން އެކެއްގަ އަހަރުމެންނަށް އެބަ ދޭހަވޭތަ އެއްޗެއް؟ އިލާން ކޮބާ މީގަ މި ދައްކާ ވާހަކަޔަކީ؟ މި ކުޑައިރުއްސުރެން ދިވެހިވަންތަކަން މި ދަސްކޮށްދޭން އެބަ ޖެހޭކަން ދިވެހި ކުދިން. ގައުމިއްޔަތޭތޯ ތީ؟ ދިވެހިވަންތަކަމެއް ދިވެހިވަންތަ. ކޯޗެއް ދަސްކޮށްދޭން ޖެހެނީ ކުދިންނަށް އެހެންވީމަ؟ މި މާތްވެގެންވާ އިސްލާމް ދީނާ ދިވެހި ބަހާ ސަގާފަތާ އާދަކާދަ ދިވެހި ތާރީޚް އަންގައިދޭ. އެ ކޯޗެއް؟ އެ ގައުމިއްޔަތު. ގައުމިއްޔަތުގެ ރުކުންތައް އެއީ ދޯ؟ ލައްބަ. ދެވަނަ ޕެރެގްރާފް ގޮތީ ކީކޭ؟ ދިވެހި ގައުމިއްޔަތުގެ އެންމެ މުހިއްމު ރުކުނަކީ މާތްވެގެންވާ އިސްލާމް ދީނެވެ. ހިޖުރައިން 448 ވަނަ އަހަރު ދިވެހިރާއްޖެ އިސްލާމް ދީން ޤަބޫލު ކުރުމަށްފަހު މިއަދާ ހަމަޔަށްވެސް ދިވެހިން ތަބާވެގެން ތިބި ދީނަކީ މިއީއެވެ. މި ދީނުގެ ކަންކަމަށް ދިވެހިން އިސްކަން ދިނެވެ. ދެނަމާދު ދޭތެރޭ ވަގުތުގަ މަޣްރިބް ނަމާދާ އިޝާ ނަމާދު ދެމެދު ޤުރުއާން ކިޔެވިއެވެ. ބައްޕަ ނަމާދަށް ދާއިރު ކުޑަ ދަރިފުޅު އިނގިލި ކުރީގަ ލައިގެން ނަމާދަށް ގެންދިޔައެވެ. މަންމަ ނަމާދަށް އަރާއިރު ދަރިފުޅު ގޮވައިގެން ނަމާދަށް އެރިއެވެ. ދަރީންނަށް ހެޔޮގޮތް ދަސްކޮށްދިނެވެ. ނުބައިގޮތް ބުނެދިނެވެ. ނަމަވެސް މިއަދު އެހެންތޯއެވެ؟ މަންމަޔާ ބައްޕަ ވަޒީފާގައެވެ. ދަރިފުޅު ޓްރެކް ދަނޑުގައެވެ. ނުވަތަ ޓިއުޝަނެއްގައެވެ. ނުވަތަ ކޮންމެވެސް ގޭމެއްގެ އަވައިގައި ޖެހި މުޅިން އެހެން ދުނިޔެއެއްގައެވެ. މިއީ މިއަދުގެ ހާލަތެވެ. އެއީ ދެވަނަ ޕެރެގްރާފް. ދެވަނަ ޕެރެގްރާފް މި އަންގައިދެނީ އަހަރުމެންނަށް ކޮންކަމެއް؟ އަހަރުމެންނަށް ކޮންމެސް ގޮތަކުން އިހުމާލުވެވިއްޖެ. އިހުމާލުވުމުގެ ނަތީޖާ އެބަތަ ގެނެސް ދީފަ ދެވަނަ ޕެރެގްރާފްގަ؟ ކޮންތަނެއްގަ މިއުޅެނީ ކުދިން؟ ކީއްކުރަނީ ކުދިން؟ މި ޓްރެކް، ފުޓްބޯލް ކުޅެން ނުވަތަ ޓިއުޝަނެއްގަ ނުވަތަ ގޭމް ކުޅުމުގަ އިސްލާމް ދީން. އެހެންވެގެން މި ޕެރެގްރާފްގަ ދައްކާފަ މިއޮތް ވާހަކަޔަކީ އަހަރުމެންނަށް އިހުމާލުވެވުނީމަ ވާގޮތް. ތިންވަނަ ޕެރެގްރާފް. ދުނިޔޭގަ އިންސާނުން ވާހަކަ ދައްކާ އުޅޭ 7800 ވަރަކަށް ބަހުގެ ތެރެއިން އަމިއްލަ ބަހަކާ އަމިއްލަ އަކުރެއް ލިބިފައި ވަނީ މަދު ބަހަކަށެވެ. ދިވެހި ބަހަކީ އެ ނަސީބު ލިބިފައިވާ މަދު ބަސްތަކުގެ ތެރެއިން އެއް ބަހެވެ. މި ބަހަކީ ދިވެހިންނާ ގުޅިލާމެހިފައިވާ ބަހެކެވެ. ދިވެހިވަންތަ ނަންތަކެވެ. ދިވެހިވަންތަ އަސަރުތަކެވެ. ދިވެހިވަންތަ ކުލަތަކެވެ. ދިވެހި ރުކުގެ މުލުން ފެށިގެން ބޮންތިއާ ހަމަޔަށް ބަލާލި ނަމަވެސް، އޮޑިދޯނި ފަހަރުގެ ބައިތަކަށް ކިޔާ ނަންތަކަށް ބަލާލި ނަމަވެސް، މުޅިން ވެސް ފެންނަނީ މަދު ދިވެހި ނަންތަކެވެ. ޒަމާނާއެކު ދިވެހި ބަހުގެ ތެރެއަށް ބޭރު ކަލަތުގެ ލަފްޒުތައް ވަތް ނަމަވެސް، ދިވެހި ބަހުގެ ތެރެއަށް އެ ލަފްޒުތައް ވެއްދީ ދިވެހި ރަހަޔާ ކުލަ ޖައްސައިގެންނެވެ. ހޮސްޕިޓަލަށް ހަސްފަތާލެވެ. ސްކޫލަށް އިސްކޫލެވެ. ޤަލަމަށް ގަލަމެވެ. ޤަމީސަށް ގަމީހެވެ. ކިހާ ނަލަ، އެހެން ނޫންތޯއެވެ؟ ނަމަވެސް މިއަދު އެހެންތޯއެވެ؟ ހިތުހުރި އެއްޗެއް ލިޔެ ނަގަނީއެވެ. ހިތުހުރި ގޮތަކަށެވެ. އިމެއް ނެތި އެތައް ބަހެއް މަސްހުނި ކުރަނީއެވެ. ނުވީތާކަށް އަމިއްލަ އަކުރު ދޫކޮށް، ލެޓިން އަކުރުން ލިޔަން ވެސް ފަށައިފިއެވެ. މިހާ ހިސާބަށް ދިޔައިރުވެސް މިއަދުގެ ޖީލަށް ނުވިސްނި އޮތްކަމެއް އެބައޮތެވެ. އެއީ ދިވެހިންނާ ދިވެހިބަސް ގުޅިފައި އޮތް މިންވަރެވެ. ދިވެހިބަސް ނެތް ތަނެއްގަ ދިވެހިންނޭ ކިޔާ ބަޔަކު ނުތިބޭނެ ކަމެވެ. އެހެންވީމަ، ތިންވަނަ ޕެރެގްރާފްގަ މި ދެއްކީ ކޯޗެއްގެ މުހިއްމު ކަމުގެ ވާހަކަ އިލާން؟ ދިވެހި ބަހުގެ މުއްސަނދިކަމުގެ ވާހަކަ ދެއްކި. ދެން ދިވެހި ބަހާ މެދުގަ މީހުން ކަންތައް ކުރަމުން، ޚާއްޞަކޮށް ޅަ ޖީލު ކަންތައް ކުރަމުން އަންނަ ގޮތުގެ ވާހަކަ. ދެން ހަތަރުވަނަ ޕެރެގްރާފަށް ދޭ. ދިވެހީންނަކީ އެންމެން އެކުގަ ގުޅިގެން އުޅުނު ބައެކެވެ. އެއް ދަރިކޮޅަކަށް، އެއް ދީނަކަށް، އެއް ސަޤާފަތަކަށް، އެއް ބަހަކަށް ނިސްބަތްވި ބައެކެވެ. އެއްބަޔަކު އަނެއްބަޔަކަށް އިޙްތިރާމް ކުރުމާ އަޅާލުމުގައެވެ. މައިންބަފައިންނާ ވެރީންނަށް ކިޔަމަންތެރިވުމުގައެވެ. ހެދުން އަޅާ އުޅުމާ ދުވަސްތައް ފާހަގަކުރުމުގައެވެ. މީގެ އިތުރުން ދިވެހި ބަދިގެތަކާ ކާގެތަކުގެ މޭޒުތައް ފަޅުފިލުވަމުން ދިޔައީ ދިވެހި ރަހަތަކުންނެވެ. ކުޅެމުން ދިޔައީ ދިވެހިވަންތަ ކުޅިވަރުތަކެވެ. ފަންކުޅުމެވެ. މަންޑި ކުޅުމެވެ. އަދިވެސް މިނޫން މި ބާވަތުގެ ގިނަ ބަޔަކު ޝާމިލުވާ އެތައް ކުޅިވަރެކެވެ. މި ކުޅިވަރުތަކުގެ ސަބަބުން އެއްބައިވަންތަކަމާ އެއްބައެއްވަންތަކަން އާލާވިއެވެ. ނަމަވެސް މިއަދު އެހެންތޯއެވެ؟ ކުޅިވަރަކީ މިއަދު ހިތްހަމަޖައްސާލަން ކުޅެވޭ އެއްޗަކަށް ނުވިއެވެ. އެންމެނަށް ބައިވެރިވެ، އެންމެން ޝާމިލުވާ އެއްޗަކަށް ވެސް ނުވިއެވެ. ފެށެނީ މުބާރާތަކުންނެވެ. ނިމެނީ ތަޅާފޮޅުމަކުންނެވެ. ޤަބޫލުކުރުމަށް ކިތަންމެ ހިތްނޭދުނަސް މީ މިއަދުގެ ހާލަތެވެ. އެހެންވީމަ ހަތަރުވަނަ ޕެރެގްރާފްގަ ދައްކާފަ މިހިރީ ކޮން ވާހަކައެއް؟ ދިވެހި ކުޅިވަރުގެ ވާހަކަ. ދިވެހި ކުޅިވަރުތައް މިހާރު ކުޅެވޭ މަޤްޞަދު ތަފާތުވަމުންދާ ވާހަކަ ދޯ؟ ލައްބަ. ކިހިނެކޭ މިވަނީ؟ އެ ކުރީގެ އެއްބައިވަންތަކަން މި ކުޅިވަރު ކުޅުމުގެ ތެރެއިން އާލާވި ނަމަވެސް މިހާރު މި ކުޅިވަރު ކުޅެނީ މަޑުމަޑު އެއްކަލަ މުބާރާތެއްގެ ގޮތުގަ ސިފަ ގެނެސްގެން އެ ކުޅެވެނީ. ގިނަ ފަހަރު މުބާރާތް ނިމޭއިރު މި އޮންނަނީ ކޮންމެސް ކަންތައް ގަނޑެއް ހިނގާފަ. ލައްބަ. އެ އެކުވެރިކަމަށްވުރެ ބޮޑަށް ދަނީ މިހާރު މުބާރާތް ބާއްވާ ގޮތަށް. ދެކޮޅުވެރިކަން އެކަހަލަ ހަމަނުޖެހުންތައް ކޮންމެސް ކަމެއް ފެނިގެން މި ދަނީ. ދެން އޮތް ޕެރެގްރާފް ހިނގާ ކިޔާލަމާ، ފަސްވަނަ ޕެރެގްރާފް. ތެދެކެވެ. ދުނިޔެ މިވަނީ ގުޅިލާމެހިފައެވެ. ދިވެހިން ވެސް އުޅޭން ޖެހިފައި މިވަނީ ދުނިޔޭގެ މި ވިރިކެކޭ ތާހުގެ ރަތް އަނގުރު އިގިނީގެ ތެރޭގައެވެ. މި ހޫނުކަމުގެ ތެރެއިން އިންޓަރނެޓާ، ސޯޝަލް މީޑިއާއާއި، ޓީވީ ޗެނަލްތަކުގެ އެކި ކަހަލަ ރަހަތައް އަޅުގަނޑުމެންގެ ޅަދަރިންނަށް ލިބި، އެކުދިންގެ ސިކުނޑިތައް ތަޣައްޔަރުވެ، ފެނިގެން ނުވާނެ ނުރަނގަޅު އެތައް ކަމެއް އެބަ ފެނެއެވެ. ދިވެހި ވަންތަކަމާ ދިވެހިންގެ ގޮތްފޮތް އެބަ ހުތުރުވެއެވެ. ބޭރުގެ ގޮތްފޮތް އެބަ ރީތިވެއެވެ. އެމީހުން ވާހަކަ ދައްކާ ގޮތެއް، ހެދުން އަޅާ ގޮތެއް، ދިރިއުޅުމުގެ ވައްޓަފާޅި ހުންނަ ގޮތެއް، މިހެން ގޮސް އެތައް ކަމެކެވެ. މިފަދަ ދަޅަތަކަށް ހެއްލުމުގެ ސަބަބުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން ހޮޅިލާ ނަގަމުން އަންނަ ބިޔަ ރާޅުތައް މި ހަމަހިމޭން ދިވެހި ކަނޑުއޮޅިތައް ހުރަސްކޮށް، މި ރީތި ދޮންވެލި ގޮނޑުދޮށްތަކަށް ބިންދާ ކިލަނބު ކުރަމުން އެބަ ގެންދެއެވެ. އެ މަންޒަރުތައް ބަލާން ހިތް ކިތަންމެ ނޭދުން ނަމަވެސް، އެފަދަ މަންޒަރުތައް އަޅުގަނޑުމެންގެ ތެރެއިން ފެންނަމުން އެބަދެއެވެ. ލިޔުންތެރިޔާ މި ޕެރެގްރާފްގަ، ފަސްވަނަ ޕެރެގްރާފްގަ ކީކޭ ބުނެދީފައި އޮތީ އެހެންވީމަ؟ މި ދުނިޔެ ބަނަވުމުގެ ސަބަބުން ކުރާ ނޭދެވޭ އަސަރުތައް. ބަވަނަވުމުގެ ސަބަބުން ނޭދެވޭ އަސަރުތައް ކުރޭ ދޯ؟ އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަކޮށްފަ މިއޮތީ ކޮންކަހަލަ އަސަރުތަކެއް؟ އަޅުގަނޑުމެންގެ ސަގާފަތަށް އަންނަ ބަދަލު. ސަގާފަތަށް، މީހުންގެ އުޅުމަށް، ވައްޓަފާޅިއަށް އަންނަ ބަދަލު، މީހުންގެ ގޮތްފޮތަށް އަންނަ ބަދަލު. އެހެންވީމަ، އެ މި ގެންނަނީ ވިރިކެކޭ ތާހެއްގެ އަނގުރު ތަކެއްގެ ގޮތުގަ ދޯ އަހަރުމެން ވެސް މި އުޅެމުން ދަނީ. އެހެންވީމަ، މިތާނގަ މިއޮތީ ވަރަށް ބޮޑު ވާހަކައެއް ލިޔުންތެރިޔާ ވިދާޅުވެފަ. ދެން ހިނގާ ހަވަނަ ޕެރެގްރާފަށް ދަމާ. ހަވަނަ ޕެރެގްރާފަކީ އެންމެ ފަހު ޕެރެގްރާފް ދޯ؟ އެހެންމަ ނިންމާ ޕެރެގްރާފް. ދިވެހި މާހައުލުގަ އުޅެ ބޮޑުވާ ދަރިއަކަށް ދިވެހި ތާރީހު ނޭނގުމަކީ ކޮންފަދަ ބޮޑު ލަދުވެތި ކަމެއްތޯއެވެ؟ މި ގައުމުގެ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ ބަތަލުންވީ ޤުރުބާނީ މިއަދުގެ ޖީލަށް ނޭނގުމަކީ ކޮންފަދަ ބޮޑު ހިތާމައެއްތޯއެވެ؟ އެވޭލާ ޒަމާނުގަ ކާބަފައިން އުޅުނު ގޮތާ، ކޮށް އުޅުނު މަސައްކަތްތަކާ، ބަތަލުންގެ ޖިހާދުގެ ގިނަ ވާހަކަތައް އައިސްފަ ހުރީ ތުންތުން މަތީންނެވެ. އެ ވާހަކަތައް ފަތްފުށްތަކުގަ ލިޔެވި، އެ ކަންކަން މިއަދުގެ ދަރީންނަށް އުނގަންނާ ދެވެން އެބަޖެހެއެވެ. އެހެނީ، ގައުމު ދެކެ ލޯބިވާ ޖީލެއް ބިނާކުރެވޭނީ، ޤައުމިއްޔަތުގެ ރުކުންތައް އަދުގެ ދަރީންނަށް އަންގައިދެވިގެން ކަމަށް ވާތީއެވެ. މިއީ ޤައުމުގެ ކޮންމެ ފަރުދެއްގެ ކޮނޑުގަ އެޅިފައިވާ ޒިންމާއެކެވެ. ނިންމާލުމުގަ ލިޔުންތެރިޔާ މިއޮތީ އެއްކަލަ ފެށުމުގަ ޤައުމިއްޔަތުގެ ވާހަކައެއް އިޝާރާތްކުރި ގޮތަށް، ޤައުމިއްޔަތުގެ އެންމެ މުހިއްމު ރުކުންތަކަށް ސަމާލުކަން ދެވޭނީ އަހަރުމެންގެ ކާބަފައިން އެ ޤައުމިއްޔަތު އަހަރުމެންނާ ހިސާބަށް ފޯރުކޮށްދިނުމަށް ކުރެއްވި މަސައްކަތްތަކަށް ކޮންމެސް ވަރަކަށް އަހަރުމެންގެ ވިސްނުމާ، ޚިޔާލާ، ފިކުރާ، އަހަރުމެންގެ އުޅުން ވެސް ގެންގޮސްގެންކަން މި ބަޔާންކޮށްދެވަނީ. އެހެންމަ ކޮންމެ ޕެރެގްރާފެއް ކިޔާފަ، އެ ޕެރެގްރާފަކުން ދެނެގަންނަން ވާނެ. އަދި ޚާއްޞަކޮށް ކޮންމެ ޕެރެގްރާފެއްގެ ލީޑު ކުރާ ޖުމްލަ. ވަރަށް މުހިއްމު ކަމެއް އެއީ އެ ޕެރެގްރާފަކުން ދެނެގަތުން. އެހެންވީމަ ދެން ހިނގާ މަސައްކަތެއް ކޮށްލަމާ ތިޔަ ކުދިން. މިހާރު ލިޔުން ކިޔާ މި ނިމުނީ. ދެން އަހަރުމެން މީގަ ފުރަތަމަ ސުވާލަށް ޖަވާބު ދެމާ ހިނގާ. ޕޭޕަރުގަ އޮތް ފުރަތަމަ ސުވާލަކީ، މިއަދުގެ ޅަޖީލުގެ ހިތްތަކުގަ ގައުމިއްޔަތުގެ ލޯބި އުފައްދަން ދޭން ޖެހޭ ދެ ސަބަބެއް ލިޔާށޭ. އެހެންވީމަ، ފުރަތަމަ ޕެރެގްރާފުން ޖަވާބު ނެގުމަށްޓަކާ މަސައްކަތް ކުރަން ފަށަންވީ މިހާރު ހުރިހާ ކުދިން ވެސް. ކުޑަ ވަގުތުކޮޅެއް ދޭނަ ދީފަ ދެން އެއާ މެދު ވާހަކަ ދައްކާނީ އަނެއްކާވެސް. އޭގެ ކުރިން ތިޔަ ކުދިން ޖަވާބު ދެމުން ދާއިރު މިސް ކިޔާލަދޭނަން ޖަވާބު ދިނުމުގަ ވިސްނަން ޖެހޭ ބައެއް ނުކުތާ. ފުރަތަމަ ވިސްނަންވީ ކަމެއްގެ ގޮތުގަ ފާހަގަ މިކޮށްލަނީ ދީފާވާ ސުވާލަށް އަމާޒުވާ ގޮތަށް ޖަވާބު ދިނުން. މީ ވަރަށް މުހިއްމު ކަމެއް. ދީފަ އޮންނަ ސުވާލަށް އަމާޒު ކުރަން ޖެހޭނީ. ޖަވާބަށް ބޭނުންވާ މިންވަރަށް ވުރެ އިތުރު ވާހަކަތައް ނުލިޔުން. މިވެސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. ޖަވާބަށް ބޭނުންވާ މިންވަރަށް ވުރެ އިތުރު ވާހަކަތައް ނުލިޔުން. އެއީ ސުވާލުގަ އަހާފަ އޮންނަ އެއްޗަކަށް ޖަވާބު ދޭން ޖެހޭނީ. އެއަށްވުރެ އިތުރު ވާހަކަތައް ލިޔެގެން ނުވާނެ. މާކްކުރަމުން ދާއިރުގަ އިތުރު ވާހަކަތަކެއް، ސުވާލާ ނުގުޅޭ ވާހަކަތަކެއް ހުރިއްޔާ އަބަދުވެސް މާކްސް އުނިވާނެ. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް ވިސްނަންވީ މީ ވަރަށް މުހިއްމު ސަމާލުކަން ދޭންޖެހޭ ކަމެއްގެ ގޮތުގަ. ދެން އަނެއް ކަމަކީ، ވަރަށް ގިނަ ފަހަރު ކުދިންނަށް ޖަވާބު ދެވިފަ ހުންނަނީ އަމިއްލަ އިބާރާތަކުން ނޫން، ހަމަ ލިޔުންގަނޑުގަ އޮންނަ އެތިކޮޅު ކޮޕީކޮށްލާފަ ވަރަށް ގިނަ ފަހަރު ހުންނަނީ. އެހެން ހެދީމަވެސް ސުވާލުގެ ޖަވާބަށް ލިބޭ މާކްސް އުނިވާނެ. އަމިއްލަ އިބާރާތުން ޖަވާބު ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ޝަރުތު ކޮށްފަ އޮންނަ ކަމެއް. ޕޭޕަރު ހެދުމުގެ ކުރިން ދީފަ އޮންނަ އިރުޝާދުގަ ވެސް ލިޔެފަ އޮންނާނެ އަމިއްލަ އިބާރާތުން ޖަވާބު ދޭ ވާހަކަ. އެހެންވީމަ އެކަމަށް ވަރަށް ބޮޑަށް ވިސްނަންވާނެ. ދެން އަނެއްކާ ސަމާލުކަން ދޭންޖެހޭ އަނެއް ކަމަކީ، ސުވާލުގަ ބުނާ ވާހަކަޔަށް ރަނގަޅަށް ވިސްނުމަށްފަހު ސުވާލު ދޭހަ ވެގެން ޖަވާބު ދޭންވާނެ. އެއީ ގިނަ ކުދިންނަށް ވާގޮތަކީ ޓެސްޓުގަ އަވަސް އަރުވާލައިގެން އަވަސް އަވަހަށް އެ ސުވާލުގެ ޖަވާބު ދީފަ ދެން އޮންނަ ސުވާލަށް އަވަހަށް ދާން ވެގެން އަހަރުމެންނަށް ދެވެނީ ސުވާލާ ދޭތެރޭ ރަނގަޅަށް ނުވިސްނާ. އެހެންވީމަ، ސުވާލުގަ މި އަހަނީ ކީކޭތޯ ފުރަތަމަ އަމިއްލަ ނަފްސަށް ސުވާލު ކޮށްލަން ވާނެ. މިސާލަކަށް، މިއަދުގެ މި ފުރަތަމަ ސުވާލަކީ، މިއަދުގެ ޅަޖީލުގެ ހިތްތަކުގަ ގައުމިއްޔަތުގެ ލޯބި އުފައްދާދޭން ޖެހޭ ދެ ސަބަބެއް ލިޔާށޭ. އެ ދެ ސަބަބު އޮންނާނެ ފުރަތަމަ ޕެރެގްރާފުން ވަރަށް ރީތިކޮށް ފެންނަ. އެހެންވީމަ، އެ ރަނގަޅަށް ސުވާލު ކިޔާލާފަ، ރަނގަޅަށް ވިސްނާފަ، ސުވާލުގެ ޖަވާބު ދޭންވާނީ ރަނގަޅަށް. ދެން ވަކި ޕެރެގްރާފަކުން ޖަވާބު ދިނުމަށް ބުނެފަވާނަމަ، ޖަވާބު އެ ޕެރެގްރާފަކަށް އަމާޒު ކުރަން އެއީ ވަރަށް މުހިއްމު ކަމެއް ދޭންޖެހޭ ކަމެއް. ހަތަރުވަނަ ޕެރެގްރާފުންނޭ، ދެވަނަ ޕެރެގްރާފުންނޭ، ތިންވަނަ ޕެރެގްރާފުންނޭ، އެހެން ކަނޑައެޅިގެން ޕެރެގްރާފެއް ބުނެފަ އޮތިއްޔާ، އޭގެ މާނަޔަކީ އެ ޕެރެގްރާފްގެ ވަށައިގެންނޭ އޭގެ ޖަވާބު އަބަދުވެސް ބުރު ޖަހަމުންދާނީ. އެހެންވީމަ ޕެރެގްރާފް ރަނގަޅަށް ކިޔާލަންވާނެ. އަދި އެ ޕެރެގްރާފަށް އަމާޒުކޮށް ތިކުދިންގެ ޖަވާބުތައް ވެސް ހުންނަންވާނެ. ދެން ކޯޓޭޝަން، ކޯޓުކޮށްފަ ހުންނަ ކަހަލަ ބުނުންތައް. އެކަހަލަ ބުނުމަކަށް އަމާޒުކޮށް ދޭހައިގެ ސުވާލެއް ދީފަ އޮތިއްޔާ، ލިޔުމުން އޭގެ މާނަ ދެނެގަންނަންވާނެ. މިސާލަކަށް ބުނާނަމަ، ކޮމާކޯޅި ތެރޭގަ އޮވެދާނެ މީހަކު ބުނެފަ، ލިޔުންތެރިޔާ މިހެން ބުނެފަ މިއޮތީ ކީއްވެގެންހޭ؟ އެ މިހެން ބުނެފައޭ ބުނާއިރު، އެ ބުނުން ކޮމާކޯޅި ތެރޭގަ އޮވެދާނެ ކޯޓްކޮށްފަ ކޯޓޭޝަނެއް ގޮތަށް. އެހެން ވެއްޖެއްޔާ އަހަރުމެން ލިޔުމުން އެ މާނަ ދެނެގަންނަން ޖެހޭނެ. ވަރަށް މުހިއްމު ކަމެއް މާނަ ދޭހަ ކުރުމަކީ. އެހެންވީމަ ދޭހައިގެ ސުވާލުތަކުގަ ވަރަށް މުހިއްމު ކަމެއް މި. ދޭހައިގެ މި އަންނަނީ ތިން ވައްތަރެއްގެ ސުވާލު. އެއީ ޑައިރެކްޓްކޮށް ހަމަ ސީދާ ޖަވާބު ދެވޭ ގޮތަށް ހުންނަ ކަހަލަ ސުވާލެއް އެބަ އާދޭ. އެކަހަލަ ސުވާލެއް މިއަދުގެ ޅަޖީލުގެ ހިތްތަކުގަ ގައުމިއްޔަތުގެ ލޯބި އުފައްދާދޭން ޖެހޭ ދެ ސަބަބު ލިޔާށޭ. ދޭހައިގަ ހުންނާނެ ހަމަ ޑައިރެކްޓުކޮށް ޖަވާބު ދޭން ޖެހޭ ކަހަލަ ސުވާލު. އެކަހަލަ ސުވާލެއްގެ މިސާލެއް މިސް ފަހުން ދޭނަން. އެކަހަލަ ސުވާލުތަކަށް ޖަވާބު ދޭއިރު އަބަދުވެސް ޑައިރެކްޓު ސުވާލަކަށް ޖަވާބު ދޭ ގޮތަށް. ޑައިރެކްޓް ސުވާލެކޭ މިބުނީ ހަމަ ސީދާ ސީދާ ޖަވާބު ފެންނަން އޮންނާނެ. އެޔަށް އަހަރުމެން މި އިތުރުކޮށްލަނީ އެވެށެވެ ކަހަލަ ތަންކޮޅެއް. އެހެންވީމަ އެއްވައްތަރަކީ ޑައިރެކްޓް ސުވާލު. އެއީ ސީދާ ޖަވާބު ދޭ ސުވާލު. ދެން ދެވަނަ ވައްތަރަކީ ކޮބާ؟ ތިކުދިންނަށް ހީވަނީ ކިހިނެއް ދެވަނަ ވައްތަރަކީ؟ އިންޑައިރެކްޓް ސުވާލު. ޑައިރެކްޓް ވީމަ ދެން އިންޑައިރެކްޓޭ ބުނާނެ. އެހެންނެއް ނޫން. ދެވަނަ ވައްތަރުގެ ސުވާލަކީ އެއީ އަހަރުމެން އެޕްލިކޭޝަން ސުވާލުގެ ގޮތުގަ އަންނަ ސުވާލު އަހަރުމެން ލިޔުންގަނޑު ބޭނުން ކުރަން ޖެހޭ ސުވާލު އެއީ. މިސާލަކަށް ހުރެދާނެ އޭގަ އެއީ އެޕްލައި ކުރަން، ލިޔުންގަނޑު ބޭނުން ކުރަން ޖެހޭ ވަރަށް ބޮޑަށް އެ މިވަނީ ޕެރެގްރާފެއްގަ މިވަނީ އެހެން ބުނެފަ ވެޔޭ ކިޔާފަ އޮވެދާނެ ކޯޓޭޝަން ދީފަ. އެހެން ވެއްޖެއްޔާ އަހަރުމެން ހަމަ ސީދާ އޭގެ މާނައަށް ވިސްނައިގެން އެ ބޭނުން ކުރަން ޖެހޭނީ. އެއީ އެޕްލިކޭޝަން. އެހެންވީމަ، އެކަހަލަ ސުވާލު ހުންނާނީ އާންމުކޮށް 2 މާކްސް ލިބޭ ކަހަލަ ގޮތަކަށް. ޑައިރެކްޓް ސުވާލުތައް ގިނަ ފަހަރަށް ހުންނާނީ ހަމަ 1 މާކްސް ލިބޭ ކަހަލަ ގޮތަކަށް. ދެން ހުންނާނީ ސުވާލުގެ ވައްތަރުތަކުގެ ތެރެއިން ތިންވަނަ ވައްތަރު. ބައެއް ފަހަރު މި ވައްތަރުތައް މި ބައެއް މުދައްރިސުން ކިޔާދެއްވާއިރުގަ ކިޔާދެއްވަފާނެ އެހެން ނަންތަކެއް ބޭނުންކޮށްގެން ވެސް. ބޭނުން ކުރުމުގެ ސުވާލަށްވުރެ މަތީ ދަރަޖާގެ ސުވާލު ހުންނާނެ. އެ ސުވާލަކީ ބޭނުން ކުރުމަށްވުރެ މަތީ ސުވާލުތައް. އެ ސުވާލަށް މި އިނގިރޭސި ބަހުން މި ކިޔާ އިމްޕްލިކޭޝަން. އިމްޕްލިކޭޝަން މި އަންނަނީ އިމްޕްލައި ކުރަނީ. ކުރީގަ އަހަރުމެން ކުރީ އެޕްލައި އެއްޗެއް. ދެން އިމްޕްލައި މި ކުރަނީ އަހަރުމެންގެ ސިކުނޑި ތަންކޮޅެއް ބޮޑަށް ހުޅުވާލައިގެން ބޭނުން ކުރުމަށްވުރެ މަތީ އެއީ. ސުވާލުގަ އޮންނަ ލިޔުންގަނޑުގަ އޮންނަ ބައިތަކަށް އަދި އޭގެ އިތުރުން އަހަރުމެންގެ ސިކުނޑިއާ ގުޅުވާލައިގެން މި ދޭތި ގުޅުވާލައިގެން އެހެން ނަމަވެސް ދޭހައިގެ އޮތް ކަންތަކަށް އަމާޒުވާ ގޮތަށް ޖަވާބުތައް ބައްޓަން ކުރަން ޖެހޭނެ. އެހެންވެ މި ތިން ވައްތަރުގެ ސުވާލު އެބަ އާދޭ. އަންނަ އިރުގަ މިކަހަލަ ސުވާލުތަކަށް ޖަވާބު ދޭއިރު ވަރަށް ވިސްނައްޗޭ ކޮންމެ ކުއްޖަކު ވެސް. ދެން ވަކި އަދަދަކަށް ޖަވާބު ދޭން ބުނެފަ ހުންނަންޏާ، އެ އަދަދަކަށް ޖަވާބު ދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދޭހައިގެ އަލީގަ، ދޭހައިން ހެކި ދައްކައިގެން، އެކަހަލަ އިބާރާތްތައް ހުންނާނެ. ދޭހައިގެ އަލީގަ ބަޔާންކޮށްދޭށޭ، ދޭހައިން ހެކި ދައްކައިގެން ބަޔާންކޮށްދޭށޭ، ލިޔުންތެރިޔާ ވިދާޅުވަނީ ކޮން މަގްސަދެއްގަކަން ދޭހައިގެ އަލީން ބަޔާންކޮށްދޭށޭ. އެކަހަލަ ގޮތްގޮތަށް ހުންނާނެ ސުވާލު ބައްޓަންކޮށްފަ. އެހެންވީމަ އެކަހަލަ ސުވާލުތަކެއް ނުލިޔެވޭނެޔޭ އަހަރުމެންނަކަށް ޕޮއިންޓު ފޯމަކަށް. ސާފުވެއްޖެތަ ޔޫސުފް؟ ދެން އަހަރުމެން އަދި މީގެއިތުރުން ވިސްނާލަން ޖެހޭ ކަމަކީ، އެއް ޖަވާބަށްވުރެ ގިނަ ޖަވާބު ދޭން ޖެހޭ ސުވާލުތަކަށް އަދަދު ކަނޑައަޅާފަ މި ހުންނަނީ. އެއް ޖަވާބަށްވުރެ. ކުރިން ބުނިހެން ވަކި އަދަދަކަށް ޖަވާބު ދޭން. އެހެން ވެއްޖެއްޔާ ވެސް އެކަމަށް ވިސްނާލަން ވާނެ. ދެން ޖަވާބު ދިނުމުގަ އެ ސުވާލަކަށް ކަނޑައަޅާފައިވާ މާކުހަކަށް ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. އަދި އެ ޖަވާބުތައް ވީހާވެސް ބޮޑަކަށް އަހަރުމެން ބަލަންވާނެ. ލިޔަންޖެހެނީ ޕޮއިންޓް ފޯމަށްތޯ ނޫނީ ކޮން ގޮތަކަށްތޯ. އެއީ ޖަވާބު ދޭ ކުއްޖަކު ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. ވަކި މިންވަރަކަށް ޖަވާބެއް ލިޔަން ބުނެފަ އޮތިއްޔާ އެ މިންވަރަކަށް ލިޔާނީ. އެހެންވެ މިއަދުގެ ފިލާވަޅުން އަޑުއަހަން ތިބި ކުދިންނަށް ރަނގަޅު މައުލޫމާތު ލިބުނު ކަމަށް އުއްމީދު ކުރަން. މިސްމެންގެ އުއްމީދަކީ ތިޔަކުދިންނަށް ބޭނުންތެރި މައުލޫމާތުކޮޅެއް ފޯރުކޮށްދިނުން. އެހެންވީމަ ވަކިވެލަމުން ވެސް މިސް ހަނދާންކޮށްލަދޭން ބޭނުން 2، 6ގެ މާކްސް ވަރަށް ގިނައޭ. އެހެންވީމަ 2، 6ގެ ސުވާލުތަކަށް މާކްސް ދޭން ކޮންމެ ކުއްޖަކު ވެސް މަސައްކަތް ކުރަންވާނީ ހަމަ ރަނގަޅަށް ދޭހަ ކިޔާ އެއާ އެއްގޮތަށޭ. ދެން މިސްއާ ޓީމު މިއަދު ތިޔަކުދިންނާ މި ވަކިވެލަނީ ރަނގަޅު ފިލާވަޅެއް ހުށަހަޅާދެވުނު ކަމުގެ އުއްމީދުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިއަދުގެ ޕްރޮގްރާމްގަ މި ގެނެސްދިނީ ދޭހާގެ ފިލާވަޅެއް. އުއްމީދު މިކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް ދޭހާގެ ފިލާވަޅު ރަނގަޅަށް އެނގިގެން ދިޔަ ކަމަށް. މުދައްރިސެއްގެ ގޮތުން ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެންނެވީ ނާހިދާ މުޙައްމަދު ނާހީ މިސް އަދި ދަރިވަރުންނަކީ އިބްރާހިމް އީލާން އަދި ޔޫސުފް. މިހާ ހިސާބުން މި ހަފްތާގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.